তুমি বিনে কে বুঝবে আমরারি বেদন। তুমি ছাড়া কেহ নাই দিলে হাকাইয়া, কোথা যাইমু ফিরি আইমু ঘুরিয়া ঘুরিয়া। দুস্তের কুকুর আইলো দুস্তের দুয়ারি, লাঠি ডান্ডা মারিয়া না তাড়াও আমরারে। তাড়াইলে ফিরি আইমু কুত্তা যে তোমার। নিজরে নিজে কুত্তা কইতেও শরম লাগে। কুত্তায় তো মালিকর লোকমা খায়, হক আদায় করে, রাইত ঘুমায় না। তোমার নিয়ামতর মাঝে ডুবি রইয়া আল্লাহ প্রাণ ভরি যে তোমারে ডাকতাম পারছি না। মরমু কোন দিন জানি না। ও মালিক, তোমার গুলাম বন্ধু হিসাবে কবুল করিলাও। আমরার সমস্তর উপরে রহম ফরমাও। আল্লাহ, এই দারুস সালাম মাদ্রাসারে কবুল ফরমাও। আল্লাহ, মাদ্রাসারে সাজানির পিছে যারার মেহনত আছে, মহব্বত আছে, সহযোগিতা আছে, তামামরে দুনিয়া আখিরাতর কামিয়াবি দান ফরমাও। আল্লাহ, আমার এই চৌধুরী সাহেব অকল, আল্লাহ, সবরে আল্লাহ কবুল ফরমাও। প্রত্যেকর বউ বাচ্চা বাচ্চি অকলরে নেক হায়াত দাও। সব মুর্দেগান অকলর উপরে রহম ফরমাও। সব মুর্দেগান অকলর কবর জন্নতর বাগান বানাই দিলাও। দেশে বিদেশে আমরার যারা যেখানো আছইন সবরে শান্তি দান ফরমাও। ইয়া আল্লাহ, এই তোলাবা অকলর সিনাত আল্লাহ তুমি কোরআন মজিদ দিছো। বাচ্চাইন্তরে আল্লাহ প্রত্যেকরে আমরারে রাহবারে দ্বীন হিসাবে কবুল ফরমাও। আল্লাহ, মাদ্রাসার দিকে তোমার বান্দা বান্দিরা চাইছে, তুমি তারার বায় তোমার দয়ার নজরে এনায়েত ফরমাও। ইয়া আল্লাহ, যারা বিশেষভাবে দোয়ার কথা কইছইন, আল্লাহ, সমস্তরে আল্লাহ কবুল ফরমাও। আল্লাহ, ডাইনে বামে সামনে আমার মায়ার মানুষ অকল সবরে কবুল ফরমাও। আহবাব অকল, মুরিদ অকল, প্রিয়জন অকল, দেশে বিদেশে যারা যেখানো আছইন সবরে তুমি দুনিয়া আখিরাতর কামিয়াবি দান ফরমাও। নিঃসন্তানী অকলরে গো মালিক, নেক সন্তান দাও। আল্লাহ, মায়ার মানুষ অকলর মনরে খুশি করি দাও। ইয়া আল্লাহ, গর্ভবতী মা বইন অকলরে সহজ করি দাও। ইয়া আল্লাহ, আরহামুর রাহিমিন, গরিব অকলরে তোয়াং করি দাও। অসুখ মানুষ অকলরে আল্লাহ সেহেত নিয়ামত দিয়া বদলাইয়া দাও। আল্লাহ, ইয়া আল্লাহ, আরহামুর রাহিমিন, আমার চৌধুরী ইহতিশামুল হক সাহেব সাথী অকল নিয়া তোমার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাগানরে সাজাইবার জন্য আল্লাহ বহুত মেহনত চান, তোমার বান্দা অকলর দিলো তুমি ঢালিয়া দিছো। আল্লাহ, সবরে দুনিয়া আখিরাতর কামিয়াবি নসিব ফরমাও। আল্লাহ, ডুবু ডুবু অবস্থায় দ্বীনর ঝান্ডারে ধরছইন, আল্লাহ, তুমি তারার বায় দয়ার নজরে এনায়েত ফরমাও। আল্লাহ, বহুতে আমার কাছে দোয়ার কথা কইছইন, মনে মনে রাখছইন। আল্লাহ, সবরে তোমার হাওয়ালা করলাম। ইয়া আল্লাহ, দেশরে শান্তি দেশ বানাই দাও। আল্লাহ, দেশর, আল্লাহ, জিম্মাদার সাব অকলরে কামা হক সুন্দরভাবে দেশ চালাইবার শক্তি দান ফরমাও। ইয়া আল্লাহ, আমরার কবর সোনার মদিনাত হায়াতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র দরবারো পৌঁছা দিও। ইয়া আরহামার রাহিমিন, নিরপরাধ আল্লাহ, নির্দোষ যারা কারাগারর জালে আবদ্ধ, আল্লাহ, খালাসি দান ফরমাও। আল্লাহ, তুমি খালাসি দান ফরমাও। আল্লাহ, তারার বউ বাচ্চার কাছে তুমি পৌঁছা দাও। ইয়া আল্লাহ, মাজলুমান অকলর বদুয়া থাকি আমরারে হেফাজত ফরমাও। মাজলুমান অকলর বদুয়া থাকি আমরারে হেফাজত ফরমাও। মাজলুমান অকলর বদুয়ারে আমরা ভয় করি। আল্লাহ, তুমি মাজলুমান অকলরে সাহায্য ফরমাও। আল্লাহ আরহামুর রাহিমিন, হজর পথ খুলি দাও, করোনা ওমিক্রন থাকি বাঁচাও, মহামারী থাকি হেফাজত ফরমাও। আল্লাহ, দ্বীনি মাদারিস অকলরে দিন বদিন তরক্কি দাও। আঞ্জুমানর কর্মী সাব অকলরে, দ্বীনর দরদি অকলরে, সবরে তুমি নেক হায়াত দাও, দরজা দাও, মর্তবা দাও, শান বাড়াইয়া দাও আল্লাহ। وصلى الله تعالى على خير خلقه سيدنا محمد وآله وصحبه أجمعين. আল্লাহ, আমার জাহিদ সাবর আব্বা সহ আরো যত বেমারি তামামরে শিফায়ে কামিলা কুল্লি আজিলা এনায়েত ফরমাও। আল্লাহ, তাইন নিজরেও আল্লাহ সেহত দাও। আল্লাহ, আমার কাছে আল্লাহ, এই তিন তুমার বন্দা অকল মায়ার। ইয়া আল্লাহ, তারা মহব্বতর তাকাদা লইয়া সময় দিছইন। আল্লাহ, সেহত দাও, সুস্থতা দাও, নেক হায়াত দাও। সামনে পিছে তুমার বন্দা অকল হাজির অই গেছইন, সবরে নেক হায়াত দাও, সুস্থতা দাও। আমার মায়ার মানুষ অকল যারা আছইন, বিবি বাচ্চা বাচ্চি সবরে নেক হায়াত দাও, সুস্থতা দাও। উলামা অকলর শান বাড়াইয়া দাও। আইম্মায়ে কেরাম, মুয়াজ্জিন সাব, আল্লাহ, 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 হুফাজ সাব অকলর হায়াতো বরকত এনায়েত ফরমাও। وصلى الله تعالى على خير خلقه سيدنا محمد وآله وصحبه وأهل بيته أجمعين برحمتك يا أرحم الراحمين.